อนรำหนึ่งชุด ถวายเป็นพุทธบูชาเนื่องในงานประเพณีถวายน้ำสรงพระบรมธาตุดอยสุเทพประจำปี 2569 เมื่อทุกท่านได้อัญเชิญเครื่องสักการะครบรอบประทักษิณสามรอบแล้วนั้น จะได้วางไว้สักการะบูชาเบื้องหน้าพระบรมธาตุ ฝ่ายศาสนพิธีก็จะได้ปูลาดเครื่องสักการะจัดเตรียมนะ เป็นวันที่ 2 แห่งการสมโภชน้ำสรงและผ้าไตรพระราชทาน สมโภชองค์พระธาตุดอยสุเทพนะครับ ดังที่อาจารย์นายสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ได้ประชาสัมพันธ์ ได้เจริญพรเรียนไว้ว่า ในกำหนดการวันนี้ เราจะเริ่มพิธีเจริญพระพุทธมนต์ในเวลา 14 นาฬิกา 30 นาทีโดยประมาณ ซึ่งในวันนี้ด้วยความอัศจรรย์ เป็นอย่างนี้ทุกครั้งนะครับ ถ้าจะก่อนพิธีสมโภช ก่อนพิธีจะมีพิธีใหญ่พิธีหลวง ฟ้าฝนจะร่วมอนุโมทนาโดยเทวดา เทวบุตรนั้นก็จะมาอนุโมทนากับเรา ตกประปราย ตกปรอยๆ นะ คือเย็นสบาย แต่ระวังลื่นเนอะ ระวังลื่น ระวังลื่น เพราะว่าระมัดระวังในพื้นกระเบื้องนะครับ เวลาเดิน เวลาเหยียบก็ระมัดระวังลื่น โดยเฉพาะท่านข้าราชการหน่วยงานที่ใส่ถุงเท้า ก็ระมัดระวังเป็นพิเศษนะครับ ตอนนี้รอบที่ 3 แล้วเนอะ อาจารย์นาย ขบวนแห่รอบที่ 3 จากนั้นจะได้ถวายสักการะพระธาตุดอยสุเทพ เมื่อทุกอย่างพร้อม คณะสงฆ์พร้อม หน่วยงานทุกภาคส่วนพร้อม ก็จะเข้าสู่พิธีกรรมและพิธีการนะครับ ตอนนี้ริ้วขบวนอัญเชิญจากอำเภอพร้าวได้ยืน เพื่อบันทึกภาพด้านมุมแจ่งที่เป็นหงส์เงินนะ จะมีหงส์เงินนะครับ ลำดับท้ายหลังจากพิธีในพระวิหารเป็นที่เรียบร้อย คณะสงฆ์ได้รับมอบหมายจะได้นำพาท่านประธานในพิธีวันนี้ ท่านผู้บังคับการกองบิน 41 จะได้นำข้าราชการทหารอากาศได้ถวายน้ำสรงลงในหงส์เงิน ซึ่งหงส์เงินนี้จะนำมาใช้หรือว่านำมาถวายน้ำสรงในวาระที่สำคัญเท่านั้นนะครับ จะไม่เป็นการทั่วไป พระเดชพระคุณหลวงพ่อกำหนดไว้ 7 วัน ครับ 15 นาที แล้วได้บรรยายการฟ้อนถวายเครื่องสักการะพระบรมธาตุ ไม่ใช่ตรงที่วัดศรีโสดา ไม่ใช่นะ ลานครูบาตรง ลงไปนี่ ซึ่งจะมีรูปพระครูบาขาวปี๋ตวยนะ ลองญาติเปิ้นจะฮ้องว่าลานครูบานะครับ จะมีธงตวย วันนี้ได้กราบอาราธนาคณะสงฆ์นะครับ จากจังหวัดแม่ฮ่องสอนนะครับ ขอฝ่ายประสานงานด้วยนะอาจารย์นะ ถ้าถามทางฝ่ายไมโครโฟนนี่ เดี๋ยวมัวแต่ตอบนะ ฝ่ายประสานงาน บัตรปอนเนี่ย วันนั้นเนี่ย มอบให้หลวงพ่อรองนะ อ่ะ หลวงพ่อรองมอบถวายไปเลย เจ้าคุณพระครับ เอาเครื่องสักการะมา แม่เอาต้นสตางค์มา ถวายนะเจ้าคุณ แล้วเนี่ย มันจะฮับด้วยนะ อ่ะ ไปถวายที่ผู้ช่วยเจ้าอาวาสนะ นำโดยหลวงพ่อตำบลก็ได้นะครับ ไปถวายเลยต้นผ้าป่านะครับเนาะ เพราะถ้าหลวงพ่อเข้ามาจะรอในช่วงนั้น ก็อาจจะเป็นเวลาที่ประกอบพิธีนะครับ ขอเมตตาหลวงพ่อเจ้าคุณพระสิทธิวชิรานุกูลได้รับอนุโมทนาต้นผ้าป่านะครับ กราบนิมนต์ครับ วันนี้มีคณะสงฆ์จากจังหวัดแม่ฮ่องสอนและจังหวัดเชียงใหม่ โดยคณะสงฆ์ที่มาร่วมในพิธีเจริญพระพุทธมนต์สมโภช วันนี้ประธานสงฆ์ได้รับเมตตาอย่างสูงยิ่งในพระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอนพระรามหลวงเมตตามาถึงแล้ว พระเดชพระคุณหลวงพ่อพระราชรัชมุนี รองเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอกพระรามหลวง เป็นต้น ในส่วนของคณะสงฆ์จังหวัดแม่ฮ่องสอนนั้น พระเดชพระคุณหลวงพ่อเจ้าคุณพระสุมนศาสนกิจ หลวงพ่อเจ้าคณะจังหวัดแม่ฮ่องสอน วัดพระธาตุดอยกองมู เมตตามาเป็นเนื้อนาบุญจากแดนไกลนะ เมืองสามหมอก วันนี้พี่น้องทหารอากาศได้กราบพระมหาเถระ เรียกว่ามาจากเมืองสามหมอก มีหลวงพ่อพระมหาสมศักดิ์ สุภเมธี ว่าที่เจ้าคุณนะครับ ที่รับอาราธนานิมนต์ที่จะเข้ารับพระราชทานนะ สัญญาบัตรพัดยศในพระบรมมหาราชวัง ณ พระที่นั่งอมรินทรวินิจฉัย เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 4 รอบ 48 พระชนมพรรษาในสมเด็จพระนางเจ้า ที่จะถึงในวันที่ 3 มิถุนายนนี้ด้วยนะครับ นี่คือเนื้อนาบุญของคณะสงฆ์ภาค 7 กอบกันนั้นก็จะมีอำเภอพร้าวนะครับ อำเภอดอยเต่านะ มีหลวงพ่อเจ้าคณะอำเภอดอยเต่า วัดปฐมการาม หลวงพ่อรองเจ้าคณะอำเภอ หลวงพ่อตำบลนะครับ เป็นต้น พระสงฆ์ที่เชิญพัดยศมาประกอบพิธี 25 รูปนะครับ และในส่วนคณะสงฆ์อื่นๆ อีกด้วย ดังนี้ก็ประชาสัมพันธ์เพื่อคณะท่านเจ้าภาพจะได้ปลื้มใจ โฆษกนี่เข้าใจคณะสงฆ์หมายความว่ารู้จักท่าน แต่ว่าอย่างพี่น้องข้าราชการทหารอากาศนานที จะได้กราบคณะสงฆ์มาทั้งใกล้และไกล อย่างเช่นอำเภอดอยเต่า อำเภอพร้าวนะครับ ตอนนี้เชิญช่างฟ้อนได้เลยนะครับ Okay. That's a peak of Visakha, the water. The pagoda and what for Buddha? For Buddha and relic of Buddha. Which part of Buddha? Is it body? Relic. Okay. And why this week? This is once a year? One week every year. This Visakha Day. Visakha Day. This Buddha है। वो साल में एक हफ्ता है। मछली नहीं है। तो पानी नीचे भर गया तो ऊपर जाकर पानी दे रही है बुद्धा ने। King offer water. Of 7 days. Only Visakha Day. Visakha Day? No, Visakha Day. One week before the start. And all government office, lot of government people. And then so 31st we take. King comes here. No, then on 31st, king will come here. No. Official resort. Google Translate. Water from the king. 39, 30. From the city to here. Chiang Mai, Chiang Mai, yeah. Many people. Thousand. 10,000. 200,000. 佢哋有時間喺裏邊睇得嘅，佢有時間公眾嘅，拉到住咯，因為佢驚有人影。OK， ขอเสียงปรบมือให้นำลังจ้างฟ้อนจากคณะสงฆ์อำเภอพร้าวนะครับ อาจจะบันทึกภาพเป็นที่ระลึกก็ได้นะครับ หรือว่าจะเดินไปฝั่งพุ้นนะ ดูแลความ กองของคณะสงฆ์อำเภอพร้าว ศรัทธาญาติโยมพร้าวก็แห่ตังลุ่มได้เนอะ แห่กองมองเซิงได้นะครับ แห่กองมองเซิง แห่กองมองเซิงวันนี้คณะสงฆ์ทั้งนั้นจากอำเภอพร้าวห้าวัดนะครับ ได้นำริ้วขบวนเครื่องสักการะขึ้นมาสมโภชในการอบรมสมโภชในปีนี้ด้วยนะครับ You know, this week, you know, on the 30 of May, Yeah. will be most important holy day for Thai Buddhism. We call Vipassana, Visakha Puja Day. That is the day the Buddha was born. He was enlightenment. ทดสอบ ทดสอบ ครับ ขออนุโมทนาบุญกับคณะช่างฟ้อนนะครับ โดยการประสานงานของคณะศรัทธาญาติโยมในนามเจ้าคณะผู้ปกครองพระสังฆาธิการอำเภอพร้าวและอำเภอใกล้เคียง มีอำเภอดอยเต่าเป็นต้น อีกสักครู่ขอรับเกล้าจะขอพระเดียรพระสงฆ์ดังมีรายนามตามสมณศักดิ์ ที่ได้รับพระมหากรุณาธิคุณโปรดเกล้าโปรดกระหม่อมพระราชทานตามราชทินนามที่ปรากฏ ดังนี้ ประธานสงฆ์ พระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ วัดท่าตอนพระรามหลวง อำเภอแม่อาย หลวงพ่อพระราชปริยัติ วัดพระเจ้าปู่หลวง ตำบลเวียง อำเภอเมือง จังหวัดพะเยา หลวงพ่อพระราชรัชมุนี รองเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอกพระรามหลวง หลวงพ่อเจ้าคุณพระสุมนศาสนกิจ เจ้าคณะจังหวัดแม่ฮ่องสอน เจ้าอาวาสวัดพระธาตุดอยกองมู หลวงพ่อพระครูสันตจิตตาภิรัตน์ วัดปฐมการาม เจ้าคณะอำเภอดอยเต่า อำเภอดอยเต่า หลวงพ่อพระครูบัณฑิตวชิราภรณ์ ผู้ช่วยเจ้าอาวาสวัดสวนดอกพระรามหลวง เลขานุการเจ้าคณะจังหวัดเชียงใหม่ พระครูประสิทธิ์พุทธศาสตร์ เจ้าคณะวัดกลางเวียง เจ้าคณะตำบลเวียง อำเภอพร้าว พระครูกิตติปริยัตินิเวศน์ เลขานุการเจ้าคณะจังหวัดลำพูน วัดแม่สารป่าขาม อำเภอเมืองลำพูน พระมหาสมศักดิ์ สุภเมธี เปรียญธรรม 7 ประโยค วัดทรายขาว อำเภอปาย รองเจ้าคณะจังหวัดแม่ฮ่องสอน พระครูวชิรปัญญาวิมล วัดแม่แวง อำเภอพร้าว รองเจ้าคณะอำเภอพร้าว พระครูวิรุณบุญญาภรณ์ วัดฉิมพลีวุฒาราม อำเภอดอยเต่า พระครูวินิจโสติคุณ วัดถ้ำดอกคำ อำเภอพร้าว เจ้าคณะตำบลน้ำแพร่ พระครูธีรวัฒน์ประสิทธิ์ วัดบ้านไร่ อำเภอดอยเต่า พระครูสังฆรักษ์ปริญญา อินทจักโก วัดป่างิ้ว อำเภอพร้าว และพระอธิการบุญเป็ง ปิยธรรมโม วัดใหม่ห้วยทราย อำเภอเมืองเชียงใหม่ นี่คือรายนามพระสงฆ์ทรงสมณศักดิ์ ในการนี้ต้องขอกราบเรียนไปยังส่วนราชการโดยคณะพี่น้องฝ่ายทหารนะครับ ซึ่งเครื่องแบบปกติขาวหรือการถือกระบี่ของทุกท่านถือว่าเป็นเครื่องแบบตามระเบียบ แต่เนื่องด้วยวัดพระธาตุดอยสุเทพนั้นในการสวมรองเท้าจะขออนุญาตให้ท่านถอดนะครับ เพราะว่าจะมีหลายวัดในเมืองเหนือเราที่พระบรมสารีริกธาตุจะอยู่ใต้พื้นปฐพี ไม่ได้อยู่บนยอดของพระธาตุ ซึ่งตามตำนานหรือว่าจารึกไว้นั้นพระบรมธาตุที่ประดิษฐานนั้นจะอยู่ลึกลงไปในใต้พื้นแผ่นดินนะครับ ตามที่เราได้อ่าน ที่มีหนังสือที่ระลึกหรือว่าสูติบัตรงานไหว้สาบารมี พระบรมธาตุดอยสุเทพประจำปี 2569 นี้ ซึ่งได้จัดตีพิมพ์ทั้งปกแข็งและปกอ่อนนะครับ ที่จะได้มอบถวายคณะสงฆ์ มอบให้ญาติโยมสาธุชน ตอนนี้บ่าย 2:15 นาที ก็ขอประเรียนพระสงฆ์ขอรับ บ่าย 2:20 นาทีเศษๆ พระเดชพระคุณหลวงพ่อ ซึ่งจะได้เรียนเชิญท่านผู้ร่วมพิธีด้านในและด้านนอก ได้ยืนขึ้นถวายความเคารพ ท่านจะได้นมัสการพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี และประจำเก้าอี้ที่นั่งท่านประธานพิธี หลังจากนั้นพนักงานเจ้าหน้าที่ฝ่ายพิธีการศาสนพิธีกร จะได้อาราธนาเบญจศีล พระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ประธานสงฆ์เมตตาให้ศีล เราทุกท่านอธิษฐานศีลในใจ เสร็จแล้วเจ้าหน้าที่ศาสนพิธีกรอาราธนาพระปริตร พระสงฆ์ทางนั้นเจริญพระพุทธมนต์จะใช้เวลา 30-40 นาทีหรือประมาณนั้นโดยประมาณนะครับ และหลังจากนั้นนะครับ ในขณะที่คณะสงฆ์เจริญพระพุทธมนต์ในบทธรรมจักรหรือบทอเสวนา ก็จะเรียนเชิญประธานในพิธีจุดธูปเทียน จุดเทียนขันสาครประเคนถวายน้ำบาตรพุทธมนต์นะครับ บาตรน้ำพระพุทธมนต์ จบลงแล้ว จะได้เรียนเชิญประธานในพิธีถวายผ้าไตรทั้ง 15 ไตร โดยจะน้อมถวายแด่พระสงฆ์รูปด้านหน้าสองชุดสองสำรับ ขณะนี้เมตตาพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าคณะภาค 7 ซึ่งกำกับดูแลปกครองคณะสงฆ์สามจังหวัด ประกอบด้วย จังหวัดเชียงใหม่ จังหวัดลำพูน และจังหวัดแม่ฮ่องสอน โดยใต้ร่มบารมีแห่งพระเดชพระคุณหลวงพ่อนั้น เราจึงได้งดงาม เราจึงได้เป็นผู้ตามแห่งการปฏิบัติบูชา สักการะพระบรมธาตุดอยสุเทพ หลวงพ่อเมตตาและเป็นห่วงว่าพี่น้องข้าราชการทุกภาคส่วนเป็นเวลางาน จะจัดภาคเช้าท่านก็ต้องรีบกลับ จัดภาคบ่ายก็ขอให้อยู่ในเวลาราชการที่ท่านกลับไปแล้ว จะได้เรียกว่าไป มาโดยรถสำนักงาน กลับถึงสำนักงานเราอาจจะมีภาระต่อเนื่อง 5 โมง ลูกๆหลานๆซึ่งเปิดเทอมเนี่ยหลวงพ่อคิดเยอะกว่าเราอีกนะครับ ได้เมตตากับส่วนราชการทุกท่านนะครับ ซึ่งตอนนี้เป็นเวลา 14 นาฬิกา 20 นาที ขอเมตตาฝ่ายทะเบียนพระสงฆ์ขอรับ ทุกท่านจะเห็นว่าในการน้อมรำลึกสำนึกในพระมหากรุณาธิคุณแห่งองค์พระประมุข ผู้โปรดพระทานน้ำสงฆ์และผ้าไตรถวายเป็นพุทธบูชา ในงานประเพณีถวายน้ำสงฆ์พระบรมธาตุดอยสุเทพ เป็นประจำทุกปีนั้น เหล่าคณะข้าราชการผู้ปฏิบัติงานทุกภาคส่วน ทั้งฝ่ายตุลาการ ทหาร ตำรวจ อัยการ เหล่ากาชาด รัฐวิสาหกิจ องค์กรภาครัฐ ภาคเอกชน จะได้แต่งเครื่องแบบตามหน้าที่ทางราชการเพื่อสนองพระมหากรุณาธิคุณ คณะสงฆ์ผู้ประกอบพิธีเช่นเดียวกันนั้น จะได้เชิญพัดยศตามสัญญาบัตรตามลำดับแห่งฐานานุศักดิ์ที่ได้โปรดพระราชทานประกอบพิธี เพื่อถวายเป็นพระพรชัยมงคลและเฉลิมพระเกียรติแด่พระองค์ท่าน และโดยเฉพาะอย่างยิ่งในปีนี้ ในดำริของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี โอกาสมหามงคลพระราชพิธีอันสำคัญ ในการเฉลิมพระชนมพรรษา 4 รอบ 48 พรรษา ในสมเด็จพระนางเจ้า สุทิดา พัชรสุธาพิมลลักษณ์ ที่จะครบรอบพระชนมายุ 4 รอบในวันที่ 3 มิถุนายนที่จะถึงนี้ จึงได้ขอถวายพระพรโดยกำหนดการนี้ด้วยเช่นเดียวกันนะครับ กลับกันนั้นขอกราบเรียนไปยังศรัทธาสาธุชนที่เดินทางมาจากอำเภอพร้าว อำเภอดอยเต่า หรือในอำเภอเมืองที่ติดตามพระคุณท่านในแต่ละหัววัดหรือว่าในแต่ละชุมชนมา เมื่อเสร็จสิ้นแล้วนะครับ ยังมีกาแฟและก็ก๋วยเตี๋ยวไว้บริการทุกท่านก่อนกลับนะครับ บางท่านอาจจะทานข้าวมาแล้วในช่วงก่อนขึ้นมายังดอยสุเทพของเรานะครับ ในการนี้มีการถ่ายทอดสดด้วยหรือบันทึกวิดีทัศน์ จึงขอกราบเรียนไปยังท่านที่รับฟังการประชาสัมพันธ์ว่า ในการประกอบพิธีเริ่มตั้งแต่วันเบื้องต้นเมื่อวานนี้ จนถึงนะครับ วันที่ 30 นั้นจะมีการแสดงพระธรรมเทศนาหนึ่งกัณฑ์ในเวลา 1 ทุ่ม โดยในช่วงหัวค่ำ 17 นาฬิกา 30 นาทีหรือประมาณนั้น พระเดชพระคุณหลวงพ่อจะนำพาศรัทธาสาธุชนทำวัตรปฏิบัติ เรียกว่าทำวัตรค่ำ และมีการแสดงพระธรรมเทศนาหนึ่งกัณฑ์ ประกอบการเวียนประทักษิณหนึ่งครั้งหรือว่าสามรอบในชุดแรกนะครับ ของแต่ละวันด้วยเช่นเดียวกัน กอบกันนั้นหลังจากเสร็จสิ้นพิธีเจริญพระพุทธมนต์สมโภชน้ำสงฆ์และผ้าไตรพระราชทาน และได้ถวายอนุโมทนา ถวายอดิเรกโดยคณะสงฆ์แล้วนั้น พระเดชพระคุณหลวงพ่อจะได้เมตตาเถระบัญชา ท่านผู้ช่วยเจ้าอาวาสได้นำพาหัวหน้าส่วนราชการ ท่านประธานในพิธีได้ถวายน้ำสรงพระบรมธาตุดอยสุเทพ ซึ่งเป็นมงคลยิ่งนะครับ ในเราต้นๆ ที่มากัน วันนี้เป็นวันที่สอง เป็นในหน่วยงานของพี่น้องข้าราชการฝ่ายทหารอากาศ นำโดยผู้บังคับการกองบิน 41 นะครับ ดังรายนามพระสงฆ์ทรงสมณศักดิ์ที่ญาติโยมจะได้ร่วมในการตั้งจิตอธิษฐานในนามพระเดชพระคุณหลวงพ่อจะได้ถวายวัตถุไทยธรรมนั้น วันนี้ประกอบด้วยเจ้าคณะจังหวัดทั้งสามจังหวัดเลยนะครับ มีพระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ รูปแรกนะครับ เจ้าคณะจังหวัดเชียงใหม่ วัดท่าตอน พระรามหลวง อำเภอแม่อาย รูปที่สอง พระเดชพระคุณหลวงพ่อพระราชปริยัติ เรือนธรรมเก้าประโยค สามเณรนาคหลวงนะครับ วัดพระเจ้าตนหลวง ตำบลเวียง อำเภอเมือง จังหวัดพะเยา เจ้าคณะจังหวัดพะเยา และรูปที่สามนะครับ หลวงพ่อพระราชมุนี เรือนธรรมเก้าประโยค รองเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอก พระรามหลวง ในรูปที่สี่นั้น ถือว่าได้เดินทางมาโปรดญาติโยมเราในนามของวัดพระธาตุดอยสุเทพที่อาราธนานิมนต์ ก็คือหลวงพ่อเจ้าคณะจังหวัดแม่ฮ่องสอน วัดพระธาตุดอยกองมู หลวงพ่อเจ้าคุณพระสุมนศาสนกิจ ต่อจากนั้นมีพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอดอยเต่า วัดปฐมการาม และคณะสงฆ์ในเขตอำเภอพร้าวครับ กำหนดการเป็นเบื้องต้นดังนี้ครับ เมื่อประธานในพิธีเดินทางมาถึง ท่านจะจุดธูปเทียนบูชาพระรัตนตรัย เบื้องหน้าพระบรมธาตุดอยสุเทพนะครับ ในขณะที่ท่านบูชาพระรัตนตรัย จะขอเรียนเชิญท่านที่อยู่ในพระวิหารได้หันหน้า หรือว่าผินหน้าออกมาทางประตูของพระวิหารประนมมือพร้อมกันนะครับ เมื่อท่านเข้ามาในพระวิหารท่านจะกราบพระพุทธปฏิมาพระนามว่าพระพุทธชินสีห์สุวรรณเจดีย์ พระประธานในพระวิหาร หลังจากนั้นท่านจะประกอบพิธีเปิดกรวยกระทงดอกไม้ ถวายความเคารพ และนมัสการพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ประจำยังเก้าอี้ที่นั่ง จะได้ลำดับขั้นตอนศาสนพิธีตามลำดับ หลังจากนั้นเมื่อคณะสงฆ์ได้เจริญพระพุทธมนต์สมโภช และน้อมถวายพระพรชัยมงคลเฉลิมพระเกียรติในโอกาสนี้นั้นแล้ว จะได้เรียนเชิญประธานในพิธีถวายผ้าไตรทั้ง 15 ไตรแด่คณะสงฆ์ 15 รูป ซึ่งในบางวันนั้นก็อาจจะมีเพิ่มในจำนวนนี้นะครับ 17 รูปบ้าง 20 รูปบ้างนะครับ หลังจากนั้นจะได้เรียนเชิญทุกท่านได้ร่วมถวายวัตถุไทยธรรมกัปปิยภัณฑ์ ขอเรียนเชิญทุกท่านได้หันหน้าประนมมือทางพระบรมธาตุครับ บัดนี้ประธานในพิธีจะได้จุดธูปเทียนบูชาพระรัตนตรัย แบล็คเบิร์ด 06 107 ลพบุรี 125 สนามบินเชียงใหม่ จะ 108 สนามบินเชียงใหม่ เวลา 5:50 ภารกิจรับส่ง ผบ.น.22 จอดหน้าหอค้างคืน เชิญทุกท่านนั่งลงครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabba Dhammassavanakālo ayam bhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake ไมค์หรือเปล่า ติดตั้งไมค์หลวงพ่อหรือเปล่า Ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Mātūpādesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpitu puttadārassa saṅgaho anākulā ca kammantā etammaṅgala dhammamuttamaṃ. Dānañca dhammacāriyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā maṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ kiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ gacchanti tantesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā aviruḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ saccena suvatthi hotu. Sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī sarabū mūsikā, katā me rakkhā, katā me parittā, paṭikkamantu bhūtā. Namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Cakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ pabbāsaṃ. Tayajja guttā viharemu divasaṃ, ye brāhmaṇā vedagu te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Cakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ. Tayajja guttā viharemu rattiṃ, ye brāhmaṇā vedagu sabbadhamme pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so katvā moro vāsamakappayīti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭi bhagavato sāvakasaṅgho, sāmīcipaṭipanno sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikara anuttaraṃ puññakkhettaṃ lokassāti. Nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ uttamaṃ varaṃ, rāhūpasamaṇaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā tu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ, āhuneyyaṃ pāhuneyyaṃ saṅghatejena sabbe rogā vūpasamentu te. naṃ aññaṃ buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me aññaṃ dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te maṅgalaṃ. Natthi me saraṇaṃ aññaṃ saṅgho me saraṇaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati buddho ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati buddho ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vividhaṃ buddho ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena te hontu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi naṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho akantaṃ saṅghānubhāvena vināsamentu. Ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ bhāvanābhiratā hontu gacchantu devatāgatā. Sabbe buddhā paccekānañca yaṃ balaṃ arahantānañca tejena bandhāmi sabbaso. Pāto sukhā saddhammadesanā sukhā saṅghassa sāmaggī samaggānaṃ Deva tapati ādicco rattimābhāti candimā sannaddho khattiyo tapati jhāyī tapati brāhmaṇo atha sabbamahorattaṃ buddho tapati tejasā. Ārogyaparamā lābhā santuṭṭhiparamaṃ dhanaṃ vissāsaparamā ñāti nibbānaṃ paramaṃ sukhaṃ. พระสงฆ์ทรงสมณศักดิ์ทั้ง 15 รูป ได้โปรดเจริญพระพุทธมนต์ สมโภชน้ำสงฆ์พระราชทานและผ้าไตรพระราชทาน กอบกันนั้นเพื่อน้อมถวายเป็นพระพรชัยมงคล เฉลิมพระเกียรติแด่พระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระนางเจ้าพระบรมราชินี เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 4 รอบ 48 พรรษา ลำดับนี้ขอเรียนเชิญท่านประธานในพิธี ท่านนาวาอากาศเอกธีรยุทธ เกื้อสกุล ผู้บังคับการกองบิน 41 จะได้น้อมถวายผ้าไตรแด่พระสงฆ์ทรงสมณศักดิ์ทั้ง 15 รูป ขอเรียนเชิญครับ ท่านจะได้น้อมถวายแด่พระคุณท่านด้านหน้าในจำนวนสองครั้งนะครับ จะได้สืบก็คือส่งต่อถวายพระสงฆ์รูปด้านหลังนะครับ เสร็จไว ไวครับ ครับ ในลำดับอาสน์สงฆ์ชุดที่สอง ในบริเวณด้านข้างพระวิหารหลวงชั้นนอกนะครับ ท่านประธานในพิธีได้น้อมถวายผ้าไตรอีกจำนวนหกไตร หลังจากนั้นเจ้าพนักงานจะได้เชิญวัตถุไทยธรรม ซึ่งวัตถุไทยธรรมที่จะน้อมถวายแด่คณะสงฆ์ที่ประกอบพิธีในแต่ละวัน เริ่มตั้งแต่เมื่อวานนี้นั้นจนถึงวันที่ 31 ซึ่งเป็นวันประกอบพิธีถวายน้ำสงฆ์พระทานและถวายผ้าไตรพระทานแด่ประธานสงฆ์นั้น พระเดชพระคุณหลวงพ่อได้ให้คณะศิษยานุศิษย์นะครับ ได้น้อมถวายพระรอด พระนามว่าพระรอดสุเทวฤๅษี ที่ได้จัดประกอบพิธีพุทธาภิเษกโดยพระภาวนาจารย์ และพระสงฆ์ฝ่ายล้านนาที่เจริญพระพุทธมนต์แบบล้านนา ที่เรียกว่าสวดมนต์ตั๋นในเมื่อวันที่ 24 พฤษภาคมที่ผ่านมา ใช้เวลาประมาณถึง 3 ชั่วโมงนะครับ จะได้น้อมถวายแด่คณะสงฆ์ และจะได้มอบให้กับท่านประธานในแต่ละวัน กอบกันนั้นศรัทธาสาธุชนที่มาร่วมพิธี ก็จะได้รับเป็นมงคลที่ระลึกในพระผงพระรอดสุเทวฤๅษี อันมีตำนานประวัติความเกี่ยวเนื่องกับพระบรมธาตุดอยสุเทพ ซึ่งนามแห่งดอยนี้สุเทวฤๅษี เป็นที่มาของชื่อของพระธาตุดอยสุเทพ และพระรอดหลวงนั้นได้ถือกำเนิดเกิดขึ้นโดย เรียกว่าอิทธิกฤษฎาภินิหารหรือมนต์คาถาแห่งฤๅษีทั้งห้าตนที่บำเพ็ญในยุคของพระนางจามเทวีที่สถาปนาครองหริภุญชัยนคร และต่อเนื่องมาจนถึงในส่วนของเชียงใหม่ล้านนาเรา ในการนี้จะขอเรียนเชิญท่านที่มีรายนามทั้ง 16 ท่านดังนี้ น้อมถวายวัตถุไทยธรรมประกอบด้วย ขอเรียนเชิญท่าน นาวาอากาศตรีชัยนาม ธรรมพิงค์ ท่านที่สอง นาวาอากาศตรีวรพล ตุสนันท์ ท่านที่สาม นาวาอากาศตรีหญิงขวัญหทัย ชัยมงคล ท่านที่สี่ เรืออากาศเอกนิวัฒน์ พันธชัย ท่านที่ห้า เรืออากาศเอกหญิงกัญญดา ศรีชัย ท่านที่หก เรืออากาศโทอธิพงศ์ พิลาทอง ท่านที่เจ็ด เรืออากาศโทโจ กันทสิงห์ ท่านที่แปด เรืออากาศโทชัชพงษ์ งามจิต ท่านที่เก้า เรืออากาศตรีชาคิด ประสบผล ท่านที่ 10 นายสุทิศ พัฒพงศ์ สมคำ ผู้อำนวยการกลุ่มส่งเสริมพระพุทธศาสนา สำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ท่านที่ 11 นายพิชิตชัย เกิดู ผู้อำนวยการกลุ่มส่งเสริมศาสนา ศิลปะและวัฒนธรรม ผู้แทนท่านวัฒนธรรมจังหวัดเชียงใหม่ เรียนเชิญนาวาอากาศตรีภูบดล วงศาโรจน์ นาวาอากาศตรีไพบูลย์ วงศ์น้อย พันจ่าอากาศเอกนฤเบศร์ ชัยสงคราม และนางสาวนภา บุญมาแย้ม นักวิชาการศาสนาชำนาญการ สำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ น้อมถวายแด่พระสงฆ์ครับ ทั้ง 10 ท่านเบื้องต้นนั่งด้านหน้าด้วยกันเลยนะครับ ชิดด้านหน้านะครับ 10 ท่าน เชิญครับ ส่วนอีกหกท่านด้านหลังนะครับ โดยท่านจะน้อมถวายในแต่ละองค์แห่งพระรอดหลวง และพระคุณท่านก็จะได้อนุโมทนา หลังจากนั้นจะได้ถวายด้านหลังนะครับ ในส่วนของอีกหกท่าน เจ็ดท่านด้านหลัง ท่านที่เจ็ด เรียนเชิญคุณนภา บุญมาแย้มนะครับ ที่ด้านหลังนะครับ ขอพร้อมกันก่อนนะครับ บัดนี้พร้อมแล้วทุกท่านน้อมถวายองค์พระรอดสุเทวฤๅษีและพุ่มดอกไม้เครื่องสักการะขอรับ เมื่อทุกท่านน้อมถวายแล้ว เรียนเชิญทุกท่านประจำลำดับเก้าอี้ที่นั่ง พระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์จะได้ตั้งอนุโมทนาวิธี พระเดชพระคุณหลวงพ่อเจ้าคณะภาคจะได้ถวายอดิเรก ถวายพระพรแด่พระบาทสมเด็จพระเจ้าอยู่หัว Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ atthaladdho sukhito viruḷho buddhasāsane, arogo sukhito hohi saha sabbehi ñātibhi. So atthaladdho viruḷho buddhasāsane, arogo sukhito hohi saha sabbehi ñātibhi. Atirekavasassataṃ jīvatu. Atirekavasassataṃ jīvatu. Atirekavasassataṃ jīvatu. Dīghāyuko hotu. Arogo hotu. Dīghāyuko hotu. Arogo hotu. Sukhito hotu paramendaramahārājā. Siddhi kiccaṃ, siddhi dhammaṃ, siddhi lābho, jayo niccaṃ paramendaramahārājāvarassa bhavatu sabbadā. ขอถวายพระพร Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. ขอเรียนเชิญประธานในพิธีกราบพระรัตนตรัย ถวายความเคารพพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว กราบพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีตามลำดับครับ ขอเรียนเชิญท่านผู้ร่วมพิธีทุกท่านทั้งด้านในและด้านนอก จะได้ยืนขึ้นถวายความเคารพพระบรมฉายาลักษณ์ ขอเรียนเชิญครับ เรียนเชิญทุกท่านนั่งลง กราบขอบพระคุณครับ กับผมขออนุญาตนำเรียนกำหนดการนอกเหนือจากพิธีที่เป็นทางการดังนี้นะครับ เมื่อท่านประธานในพิธีได้กราบ ระลึก และเชิญตามท่านประธานไปถวายน้ำสงฆ์นะครับ ญาติโยมพี่น้องคณะข้าราชการทหารอากาศด้านนอก เดี๋ยวเราค่อยเข้ามารับเหรียญมงคลที่ระลึกจากหลวงพ่อนะ พี่น้องข้าราชการทหารที่แต่งเครื่องแบบด้านนอกก่อนนะครับ บางส่วนนะครับ เชิญเลยนะครับ ถ้าครับ อ๋อ ท่านการเลขาได้มอบแล้วนะครับ เพื่อกระชับเวลา ถ้ามอบแล้วก็ท่านไม่ต้องมานะ ขอบพระคุณนะครับ เพราะว่าวันนี้ฟ้าครึ้มนะ บางครั้งนอกพิธีที่เป็นทางการก็อาจจะสลับปรับเปลี่ยนได้นะครับ ขอบพระคุณพี่น้องคณะข้าราชการทหารอากาศทุกท่านนะครับ อีกสักครู่นะครับ หลวงพ่อหรือผู้แทนคณะสงฆ์จะได้นำพาท่านประธานในพิธีได้ถวายน้ำสงฆ์บรรจุลงในหงส์เงิน ซึ่งหงส์เงินนี้โดยวิจิตรนะครับ ที่สลักลวดลายแบบล้านนา และเป็นเงินงดงาม เป็นเงินแท้บริสุทธิ์ นานทีปีครั้ง นอกจากเนื่องในงานบุญที่สำคัญ หรือว่าในโอกาสที่สำคัญเท่านั้นนะครับ จะได้เชิญหงส์นี้ เพื่อให้ทุกท่านได้ถวายน้ำสงฆ์ คณะสงฆ์ด้วยเช่นเดียวกันนะครับ ถ้าพระเดชพระคุณทุกรูปจะเมตตาต่อเนื่องหลังจากนี้ก็เชิญนะครับ ก็นิมนต์นะครับ เชิญป้อออกแม่ออกของพี่น้องเมืองป๊าวเฮาเนอะ ดอยเต่าเปิ้นเนอะ ถวายน้ำสรงพระธาตุ ส่วนของที่ระลึกเฮาได้ละ ตึงถุง ตึงหนังสือสูจิบัตร ส่วนท่านใดจะถวายน้ำสรงพระธาตุ หรือถ้ามีเวลาหลวงพ่อดอยเต่าอาจจะนำพาญาติโยมเวียนประทักษิณ ก็ขอเรียนเชิญตามอัธยาศัยนะครับ เรียนเชิญเลยเนอะ ในนามพระเดชพระคุณหลวงพ่อขอประชาสัมพันธ์ผ่านสื่อออนไลน์ว่า ค่ำนี้ในเวลา 1 ทุ่ม ขอเรียนเชิญท่านผู้การมาบันทึกภาพด้วยนะครับ จะได้ไว้จัดพิมพ์ในปีต่อๆไป ผู้บังคับบัญชาหน่วยในระดับต่างๆด้วยก็ได้นะครับ เมตตาวันนี้หลวงพ่อเจริญพรเชิญ เพราะว่าหน่วยทหารเรา จะต้องบอกว่านานครั้งนะที่ได้มา ท่านผู้ว่ารองผู้ว่าท่านมาประจำ หลวงพ่อเปิดโอกาส เพราะว่าจะได้ตีพิมพ์ในหนังสือที่ระลึกงานของเราในแต่ละปีด้วยนะครับ ในวันนี้ที่มอบให้ด้านนอกนั้นเป็นพระรอด หลวงพ่อถวายนามว่าพระรอดสุเทวฤๅษีนะครับ ซึ่งในส่วนนี้นั้นนะครับ ทุกท่านจะได้นำไปกราบไหว้สักการะขอพร เป็นองค์แทนแห่งการประกอบคุณงามความดี ที่เราได้เดินทางมาไกลนะครับ อย่างเช่นพี่น้องดอยเต่า พี่น้องจากเมืองพร้าวเป็นต้น ในส่วนของการถวายน้ำสงฆ์นะครับ ท่านใดประสงค์ต่อเนื่องก็เรียนเชิญนะครับ ท่านใดจะเวียนประทักษิณบูชาพระบรมธาตุดอยสุเทพก็เรียนเชิญนะครับ ขออนุโมทนาบุญกับทุกท่านที่ได้เดินทางมาวันนี้ โดยเฉพาะนะครับ ในส่วนของ กองบิน 41 นะครับ นำพี่น้องข้าราชการทหารในหน่วยงานสังกัดมากกว่าเกือบ 100 ท่านนะครับ อนุโมทนาบุญอย่างยิ่ง และอาจจะได้รับความร่วมมือในทุกอย่างในงานพระศาสนาของเรา ในเวลา 1 ทุ่มตรงนะครับ จะมีการแสดงพระธรรมเทศนาหนึ่งกัณฑ์ เป็นประจำทุกวัน โดยพระเดชพระคุณหลวงพ่อได้ให้หัวข้อแห่งการแสดงธรรม โดยเป็นหลักปฏิบัติ ไม่ว่าจะเป็นในหมวดขันธ์ห้า ในหมวดอายตนะ ในหมวดอริยสัจ ซึ่งถือว่าเป็นหลักธรรมชั้นสูง ท่านไม่มีโอกาสมา ท่านติดตามได้จากโฮมเพจเฟซบุ๊ก วัดพระธาตุดอยสุเทพราชวรวิหาร เปิดให้คุณปู่คุณย่าคุณตาคุณยายที่ไม่มีเฟซบุ๊กฟังที่บ้านก็ได้นะครับ แต่ท่านถ้าเรียกว่ามีความมุ่งมั่นในบุญกุศลจะเดินทางมา ทางวัดก็เปิดโอกาสให้ทุกท่านมา และก็จนเสร็จพิธีนะครับ ลิฟต์ก็จะเปิดให้ท่านจนกลับครบทุกคน เพราะฉะนั้นเสียงประชาสัมพันธ์นี้ จึงเป็นเสียงงานบุญที่สำคัญตลอด 7 วัน 7 คืน และที่สำคัญอีกวันหนึ่งก็คืองานเตียวขึ้นดอยนะ ตามประเพณีของเฮา จะเริ่มจากสมโภชน้ำสงฆ์ที่หอธรรมมหาวิทยาลัยเชียงใหม่ในเวลา 4 โมงเกิ่ง โดยท่านรองผู้ว่าการจังหวัดจะอัญเชิญน้ำสงฆ์และผ้าไตร จากหมุดหมายศาลากลางจังหวัดที่เป็นศูนย์บัญชาการนั้น ไปยังหอธรรมมหาวิทยาลัยเชียงใหม่ ประกอบพิธีสมโภช เสร็จแล้วจะอัญเชิญมายังบริเวณลานเบื้องหน้าอนุสาวรีย์พระครูบาเจ้าศรีวิชัย ในเวลา 18 นาฬิกาจะได้เปิดขบวนขึ้นมาตลอดทั้งคืน ย่ำรุ่งเช้า 9 โมงตรง โดยช่วงเช้า 7 นาฬิกาหลวงพ่อจะนำพาญาติโยมใส่บาตรที่บันไดนาคนะครับ นิมนต์พระสงฆ์สามเณรหลากหลายร้อยรูปมา เพราะฉะนั้นท่านใดจะมาใส่บาตรในวันที่ 31 ก็ขอเรียนเชิญนะครับ ผู้การนะครับ อาจจะนำน้องๆในหน่วยงานมา เสร็จแล้วในเวลา 9 นาฬิกาโดยประมาณ สมโภชเป็นคำรบปัจฉิมมงคล มีไทยธรรมเรียกว่าสังฆทานหลวงพระราชทาน มาน้อมถวาย เสร็จแล้วท่านผู้ว่าการจังหวัด พร้อมคณะสงฆ์จะได้ถวายน้ำสงฆ์พระราชทานในเวลา 10 นาฬิกา 9 นาทีโดยประมาณ และจะได้ถวายภัตตาหารเพล นี่คือกำหนดการนับตั้งแต่วันก่อนจนถึงวันแห่งวิสาขบูชา ต่อไปนั้นเป็นประเพณีปฏิบัติของวัดเรา หลวงพ่อได้จัดงานเพิ่มอย่างยิ่งรำลึกถึงวันถวายพระเพลิงพระพุทธสรีระ เรียกว่าวันอัฐมีบูชา ถัดไปอีก 7 วันนะครับ เรียกว่าอัฐมีบูชา จึงขอประกาศเชิญชวนนำเรียนกำหนดการดังนี้ สำหรับทุกท่าน เพื่อจะได้ลงปฏิทินบุญนะ หนังสือสูจิบัตินี้มอบให้ทุกท่านมีทั้งประวัติ และภาพงานของปีที่ผ่านมา บางท่านเคยมาทุกปี ก็อาจจะปรากฏรูปภาพของเรา วันนี้คณะนายทหาร น้องๆทหารทุกท่านได้บุญกันนะ เราปฏิบัติหน้าที่ด้วยความเข้มแข็ง วันนี้เข้าวัดด้วยความเคารพนอบน้อมพระรัตนตรัย ได้กราบสักการะ พระบรมธาตุคู่บ้านคู่เมือง ขาดไม่ได้เจ้าพนักงานผู้ปฏิบัติพิธี จากศูนย์พิธีศพที่ได้รับพระราชทานที่ 7 เชียงใหม่ โดยทีม 4 นะครับ มีหัวหน้าโจ้เป็นต้น เรียบร้อยดี วงเล็บ ไม่อยากบอกว่าเรียบร้อยกว่าเมื่อวาน พี่น้องทหารเชิญเลย ว่างๆก็มาจิตอาสาวัดเราด้วยนะ น้องๆนะ คณะพัฒนาชุมชนจะจิตอาสาที่ลานพระครูบาในวันที่ 31 เพราะว่าเตียวขึ้นดอยเนี่ย สิ่งที่เยอะที่สุดอีกส่วนหนึ่งนะ ก็คือขยะด้วย ต้องอาศัยจิตอาสาหลายหน่วยงาน เพราะว่ามาจากทั่วสารทิศ วันที่ 30 ที่เดินขึ้นดอยจนรุ่งเช้า ที่เห็นเป็นประจำก็ต้องขอประทานอภัย ก็มี นั่นก็คือขยะที่จัดกอง